హరే కృష్ణ అందరికీ ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరూ నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు జయపతాక్ మహారాజ్ వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరాన్ని పలికిస్తారో నేను ఎంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితమేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప సదా మహ్యం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिकांत राधाकांत सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताक स्वामिने इति नामनि. नमो आचार्यपादाय निताय कृपताय गौरकथा दामदाय नगरग्रामताय नमः. ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिने इति नामनि. नमस्ते सरस्वती देवी गौरवान्वितारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवस आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम राम राम. మూడవ స్కందం 9వ అధ్యాయం 5వ శ్లోకం. ఏతు త్వదీయ చరణాంబుజ కోశగంధం జిఘ్రాంతి కర్ణ వివైర శృతివాతనీతం భక్త్యా గృహీత చరణ పరాయసతేషాం నా పైశినాథ హృదయాం Buro at Kapumsam. Translation: O my Lord, persons who smell the aroma of your lotus feet carried by the air of Vedic sound through the holes of the ears accept your devotional service. For them you are never separated from the lotus of their hearts. O my Lord, persons who smell the aroma of your lotus feet carried by the air of Vedic sound through the holes of the ears accept your devotional service. For them you are never separated from the lotus of their heart. Hari Bol. Purport by Srila Prabhupada. Jai Srila Prabhupada. For the pure devotee of the Lord, there is nothing beyond the lotus feet of the Lord. The Lord knows that such devotees do not wish anything more than that. The word "tu" specifically establishes this fact. So, "tu" అనేది భగవద్గీతలో కూడా వచ్చింది. ఎక్కడెక్కడ వచ్చింది శ్లోకంలో? ఏ భజంతి తు మాం భక్త్యా మైతు తేషు చాప్యహం. ఇంకెక్కడ వచ్చింది "tu" అనేది? ఏతు సర్వాణి కర్మాణి మై ఏతు సర్వాణి కర్మాణి. సో "tu" అనేది భగవంతుడు ఇక్కడ ఉపయోగించారు. సో "tu" అంటే ఏంటి ఇక్కడ ఇస్తున్నారు? ఫర్ ది ప్యూర్ డివోటీస్ ఆఫ్ ది లార్డ్ దేర్ ఈస్ నథింగ్ బియాండ్ ద లోటస్ ఫీట్ ఆఫ్ ది లార్డ్. And the Lord knows that such devotees do not wish anything more than that. The word "tu" specifically establishes this fact. The Lord also does not wish to be separated from the lotus hearts of those pure devotees. భగవంతుడు కూడా భక్తుల హృదయం నుంచి బయటకు వెళ్ళాలనే ఉద్దేశమే లేదు భగవంతుడికి. భగవంతుడు కూడా ఇక్కడ చిరస్థాయిగా ఇక్కడే మిగిలిపోదామని అనుకుంటున్నారు భక్తుల హృదయంలోని. That is the transcendental relationship between the pure devotees and the personality of Godhead. Because the Lord does not wish to separate himself from the hearts of such pure devotees, it is understood that they are specifically dearer than the impersonalists. ఆల్రెడీ భగవద్గీతలో కూడా శ్లోకంలో చెప్పారు భగవంతుడు. ఏ శ్లోకంలో చెప్పారు? నాకు డివోటీస్ అంటే నాకు చాలా ఇష్టము, అందరూ నాకు సమానమే, కానీ నేను మాత్రం డివోటీస్ అంటే నాకు చాలా ప్రియము అని.
హరే కృష్ణ. రామకృష్ణ ప్రభు మీరేనా? చంద్రకాంత ప్రభు చెప్తారు. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతు తుమాం భక్త్యా మైతే తేషు. హరే కృష్ణ. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరాః అనన్యేనైవ యోగినా మాం ధ్యాయంతి ఉపాసతే. పర్ఫెక్ట్. అది కూడా కరెక్ట్. అనన్యేనైవ యోగేన, అనన్య భక్తి వారు నాకు ఇష్టం. కానీ నేను అడిగేది ఇది, మీరు చెప్పింది పర్ఫెక్ట్ కరెక్ట్ మాట. అనన్యమైన భక్తి వారు అంటే భగవంతుడు చాలా చాలా ప్రీతి. కానీ అసలు డివోటీస్ అనేవారు అనన్యమైన భక్తి కాకపోయినా భగవంతుడి పట్ల ప్రీతి ఉండేవారు అంటే చాలా జగాన భగవంతుడు చెప్తున్నారు. బట్ భగవంతుడు స్పెసిఫికల్గా చెప్పింది సమోహం సర్వభూతేషు నమే ద్వేషోస్తి నా ప్రియ. నేను అందరికీ కూడా, జీవభూతులందరూ కూడా నాకు సమానంగా నేను చూస్తాను. నమే ద్వేషోస్తి నా ప్రియ. ఎవరి పట్ల ద్వేషము లేదు, ఎవరి పట్ల ప్రీతి కూడా లేదు. నాకు అందరితో సరి సమానంగా ఉంటాను నేను. కానీ ఏ భజంతి మాం భక్త్యా, ఎవరైతే ప్రీతిపూర్వకంగా భగవంతుణ్ణి కొలుస్తారో, ఇక్కడ కొలిచేది ఇంపార్టెంట్ కాదు, ప్రీతిపూర్వకంగా కొలిచేది. అలా చెప్పాలనంటే డిఫరెన్స్ ఏమున్నది? హిరణ్యకశిపుడు కూడా ప్రతి నిత్యం భగవంతుణ్ణే తలుచుకుంటుండేవాడు. ప్రహ్లాద్ మహారాజ్ కూడా ప్రతి నిత్యం భగవంతుణ్ణే తలుచుకునేవాడు. కంసుడు కూడా ప్రతిరోజు తలుచుకునేవాడు. ఈవెన్ రాధారాణి కూడా తలుచుకునేవారు, విదురుల వారు తలుచుకునేవారు, అక్రూరుల వారు తలుచుకునేవారు. సో మరి వాళ్ళకి వీళ్ళకి డిఫరెన్స్ ఏంటి? వాళ్ళిద్దరూ తలుచుకునేవారు, కానీ డిఫరెన్స్ ఏముంది వాళ్ళ తలుచుకునే దాంట్లోనే? మరి ఎందుకు భగవంతుడికి శత్రువులాగా అందరూ చూస్తారు కంసుడిని? ఎవరైనా వాళ్ళ పిల్లల పేరు కంస అని పెట్టుకుంటారా ఇప్పుడు? కానీ ప్రహ్లాద్ అని చాలా మంది పెట్టుకుంటారు. ఎందుకు అనంటే హిరణ్యకశిపుడు కూడా తలుచుకునేవాడు ప్రతిరోజు భగవంతుని, కానీ ద్వేషిస్తూ, కానీ ప్రేమ భావనతోని కాదు, భక్తి భావనతో కాదు. అలా చెప్పాలంటే హిరణ్యాక్షుడు యుద్ధం చేసినప్పుడు వరాహ రూపంలోని భగవంతుడికి అసలు చాలా ఆహ్లాదాన్ని కలిగించారంట. ఆహా, ఎంతో కాలం తర్వాత నా సరి సమానమైన యోధులు ఒకరు దొరికారు అని గదతోని ప్రహారం చేస్తూ ఉంటే హిరణ్యాక్షుడు వరాహ రూపంలోని భగవంతుడికి చాలా ఆనందం కలుగుతూనిందంట. చాలా బాగుంది, గుడ్ గుడ్, ఇంకా కొట్టు, చూడాలనుంది, నీ శక్తి ఎంత ఉన్నది నేను. కానీ అలా అనేసని హిరణ్యాక్షుడు భక్తుడు కాదు. ఈవెన్ కృష్ణుడిని కూడా దుర్యోధనుడు ఎప్పుడైతే శాంతి ప్రస్తావాన్ని తీసుకొని వచ్చారో, దుర్యోధనుడు కూడా కృష్ణుడిని సంకెళ్లతో బంధించాలనుకున్నారు. అలాగే యశోదామాత కూడా కృష్ణుడిని సంకెళ్లతో బంధించాలనుకున్నారు. సంకెళ్ళు కాదు, తాడేసి కట్టేద్దామని అనుకున్నారు లోపలికి. మరి ఇద్దరు ఒకటేగా చేయాలనుకునింది కృష్ణుడికి. కానీ యశోదామాత ప్రేమ ఉత్తమమైనది అని అంటారు కృష్ణుడు. ఇద్దరు కట్టేయాలని అనుకున్నారు. మరి అలాంటప్పుడు దుర్యోధనుడు చేసిన తప్పేంటి, యశోదామాత చేసిన పుణ్యం ఏంటి? యశోదామాత వాత్సల్య భావంతో, ప్రేమతోని కట్టేయాలనుకున్నారు. అల్లరిగాడు, ఎప్పుడు చూసినా సరే కూడా అల్లరి చేస్తూ ఉంటాడు. ఎవరి దగ్గరికి వెళ్ళినా సరే కూడా నా కన్నయ్య మీదే దృష్టి. వారందరూ కూడా ఎప్పుడు చూసినా కంప్లైంట్స్. మా ఇంట్లో వెన్న దొంగతనం చేశాడు అంటే మా ఇంట్లో వెన్న దొంగతనం చేశాడు. ఇలా చేస్తే ఎలాగ కృష్ణ? మన ఇంట్లో వెన్న లేదా? నేను తినలేవా ఇక్కడ? వాళ్ళ ఇంటికే వెళ్ళి తినాలా నువ్వు? పద, నేను కట్టిపడేస్తాను ఇక్కడ అని చెప్పని అప్పటికి కృష్ణుడిని ఎప్పుడైతే కట్టేదానికి ప్రయత్నిస్తున్నారో యశోదామాతకి కళ్ళల్లో నీళ్లు వస్తూ ఉన్నది. ఇంత సునీతంగా ఉంటాడు, ఇంత మృదువుగా ఉంటాడు. ఇటువంటి ఆ కృష్ణుడికి ఆ దీంట్లోని నమామీశ్వరం సచ్చిదానంద రూపం ఆ కీర్తనలో ఉంటుంది. కృతం కుంతలై స్నిగ్ధ రక్తైష్కగోప్య. ఆ జుట్టు వెంట్రుకలు ఎలా ఉంటాయంటే రింగు రింగులుగా ఉంటాయి. అతని బుగ్గలు ఎర్రగా ఉంటుంది. మూశ్చుంబితం బింబ రక్తాధరమ్మే. మాటి మాటికి ఆ వెంట్రుకలు వచ్చి బుగ్గల మీద పడుతూ ఉంటాయంట, అదేదో ముద్దులు పెడుతున్నట్టుగా. ఆ రకంగా ఉంటుంది అతని యొక్క అందమైన శరీరం, అందమైన ముఖం.
పెదవులు వచ్చి బింబ ఫ్రూట్ లాగా ఉంటుందంట, అంత ఎర్రగా ఉంటుందంట. అంత అందమైన ముఖాన్ని చూసి యశోదాదేవికి కళ్ళల్లో నీళ్ళు వచ్చేస్తుంది. ఇంత బంగారు లాగా ఉన్నాడు, ఎంత ముద్దుగున్నాడు, అలాంటిది వీడినా నేను కట్టేసేది, నా బంగారు తండ్రినా నేను కట్టేసేది అని. కానీ దుర్యోధనుడికి అలాంటి భావన లేదు. దుర్యోధనుడికి కేవలం వైర్య భావన ఉన్నింది, అసూయ భావం ఉన్నింది కృష్ణుడి పట్ల. కృష్ణుడిని కట్టేస్తే ఒక పని అయిపోతుంది. అతను అసలు ఈ ప్రస్తావం ఎలా తీసుకొని వస్తారు అని అప్పుడే అతన్ని కట్టిపడేశారు. అసలు మన అంబాసిడర్స్ అనేది వరల్డ్ లోనే, అసలు యూనివర్స్ లోనే ద బెస్ట్ అంబాసిడర్స్ ఎవరు అని అంటే ఇద్దరు. ఒకటి ఆంజనేయ స్వామి, ఒకటి కృష్ణుడు. ఆంజనేయ స్వామి ఎప్పుడైతే వెళ్ళారో అతన్ని కట్టిపడేద్దామనేసని రావణాసురుడు ప్రయత్నించాడు. కానీ ఎంబసీకి ఈ రకంగా వారిని సంహరించరాదు కాబట్టి తోకకు అగ్గంటిచ్చామన్నారు. ఆంజనేయ స్వామి ఏం చేశారు, లంక దహనం చేసేది వచ్చేసారు. దాని తర్వాత నెక్స్ట్ టైం ఎవరు వెళ్ళినా సరే కూడా వారంతా భయపడిపోయేవారంట. దాని తర్వాత అంగదుడిని పంపించారు ఒకసారి ఆంజనేయ స్వామి తర్వాత. ప్రతిసారి ఆంజనేయ స్వామిని ఎందుకు, ఈసారి అంగదుడిని పంపిద్దామని. అంగదుడు అక్కడికి వెళ్ళేసరికి ప్రతి ఒక్కరూ చేతులు నమస్కారం పెట్టుకొని రాక్షసులందరూ కూడా లైన్ లో నిల్చొని ఉన్నారు. అసలు అంగదుడికి అర్థం కాలే, ఇదేంటిది ఇంతలా నది సత్కారం జరుగుతోంది అని. సో ఎవరినో ఒకరిని అడిగారంట, మమ్మల్ని ఏం అడగద్దండి, మేమంతా చేతులు నమస్కారం పెట్టుకున్నాం, మీరు వెళ్ళిపోండి అన్నారంట. కాదు, ఇంతకీ ఎందుకు నమస్కారం పెట్టుకున్నారంటే, మీరు ఆవానరుడే కదా వచ్చి ఇంతకు ముందు అంతా లంకని తగలెట్టేసింది అని. కాదు, నేను అతన్ని కాదు అని అంటే, అయినా సరే కూడా మీతో మేము వైర్యం పెట్టుకోదలుచుకోలేదు, మాకైతే అర్థమైపోయింది మీరెవరు అనేసని, మీరు ఎవరి దాసులని ఆ రావణాసురుడికి వెళ్ళి చెప్పండి మీరెవరు అనేసని. ఆయనకే ఇంకా అర్థం కావటం లేదు అని పంపించేశారు. కృష్ణుడిని కూడా సంకెళ్లతో కట్టేసేదానికి ప్రయత్నించాడు దుర్యోధనుడు. దుర్యోధనుడికి అర్థం కాలే. పక్కన విదురుల వారు చెప్పారు, నువ్వు ఎవరిని బంధించాలనుకుంటున్నావో తెలుసా మూర్ఖుడా, ముల్లోకాలకి అధిపతిని బంధించాలనుకుంటున్నావు, నాశనం అయిపోతావు, వద్దు అని చెప్తే కూడా అహంకార భావంతో నిండుకోనున్న ఆ దుర్యోధనుడు అతని కంటే పెద్ద తప్పు చేసింది అక్కడ ధృతరాష్ట్రుల వారు. అతను తామసిక గుణంలోనే నిండిపోయి ఉన్నారు కాబట్టి పుత్ర వ్యామోహంతో అతను ఏం చేస్తున్నాడు కొడుకు అనేది కూడా విచారించకుండా ఏం చేసినా సరే కూడా దాన్ని సమర్థించుకుంటూ వచ్చారు. దానివల్ల అతని యొక్క కులమే నాశనం అయిపోయింది. ఆ కౌరవ కులము దాని తర్వాత అసలు పెరగలేదు. So the relationship of the pure devotees with the Lord developed because of devotional service to the Lord on the authentic basis of Vedic authority. So భగవంతుడికి భక్తునికి మధ్యన ప్రేమ అనేది ఎప్పుడు పెరుగుతుందంటే authentic basis of Vedic authority. Such pure devotees are not mundane sentimentalists but are factually realists because their activities are supported by the Vedic authorities who have given oral reception to the facts mentioned in the Vedic literature. So అటువంటి వారికి వారి ప్రేమ కేవలం ఏదో షో ఆఫ్ కాదు. జస్ట్ 1 minute. సో భగవంతుడి పట్ల ప్రేమ అనేది అది జస్ట్ ఏదో సెంటిమెంట్ కాదు. అది దేని బట్టి అని అంటే వేదిక్ అథారిటీ. భగవంతుడు ఏదైతే చెప్పారో అది గురు శిష్య పరంపర ద్వారా వస్తుంది. Such pure devotees are not mundane sentimentalists but are factually realists because their activities are supported by the Vedic authorities who had given the oral reception to the facts mentioned in the Vedic literature. వేదాల్లో ఏదైతే చెప్పబడి ఉన్నదో అది భగవంతుడు ద్వారా చెప్పబడింది. వేదేశ్చ సర్వైర్ అహమేవ వేద్యే వేదాంతకృత్ వేద విదేవ చాహం. సో భగవంతుడే వేదాలని రచించారు,
సో వేదాలని చదివిన తర్వాత కూడా తెలుసుకోవాల్సింది భగవంతుడినే. అది భగవంతుడే గురు శిష్య పరంపరలోని మొదలు పెట్టారు. కాబట్టే కృష్ణుని జగద్గురు అంటారు. కృష్ణం వందే జగద్గురు. ఎందుకు అని అంటే కృష్ణుడి గురించి కృష్ణుడు మాత్రమే చెప్పుకోగలరు, ఇంకెవరికి తెలియదు. ఆహుస్వాం ఋషయ సర్వే దేవర్షి నారదస్తథా అతీతో దేవలవ్యాతో స్వయం చైవ భవిష్యమే. భగవంతుడి గురించి ఇంకెవరికి తెలియదు, భగవంతుడి గురించి భగవంతుడికి మాత్రమే తెలుసు. అందుకోసమని అతనే వచ్చి చెప్పారు. అతనే వచ్చి చెప్పేదాన్నే భగవద్గీత అంటారు. ఈ రకంగా భగవద్గీత అనేది మాత్రమే లోకములోని, దీని తప్పించి ఇంకొకటి లేదు భగవంతుణ్ణి చేరుకునేదానికి. విష్ణుపాదం అవాప్నోతి భయశోకాది వర్జిత. సో భగవద్గీత అనేది చదివితే వారికి భయము శోకము అంతా కూడా నశిస్తుంది. ఎందుకు నశిస్తుంది అని అంటే విష్ణుపాదం అవాప్నోతి, భగవంతుని యొక్క పాదాల దగ్గరికి చేరుకుంటారు వారు. సో భగవంతుని యొక్క పాదాల దగ్గర చేరుకుంటారు కాబట్టి అది భయశోకాది వర్జిత. అక్కడ చేరుకున్నారు కాబట్టి. ఏ ఒక్క పుస్తకం కూడా అలాంటిది లేదు దేన్నైతే మీరు చదవగానే భగవంతుని పాదాలు మీకు దక్కుతాయి అన్నట్టుగా. అందుకోసమనే దాన్ని మన ఇంగ్లీష్లోనైతే రాకెట్ సైన్స్ అంటాము. అదే మన సంస్కృతం కానీ తెలుగులోనైతే మనం దాన్ని బ్రహ్మ విద్య అంటాం. సో బ్రహ్మ విద్య అంటే కేవలం భగవద్గీత మాత్రమే. భాగవతం అనేది మనకు అక్కడికి వెళ్ళేదానికి దారిని ఇంకా చూపిస్తుంది. మనం అనుకోవచ్చు భగవంతుడు భగవద్గీత చెప్పారు కానీ అది పాటించడం కష్టమేమో. కాదు, శ్రీమద్ భాగవతం అనేది మీకు ప్రాక్టికల్ గా చూపిస్తుంది. దాన్ని రాక్షసులు పాటించారు. సో నెక్స్ట్ ఫ్యూచర్ దీంట్లో మనం చదువుతాము. రాక్షసులు పాటించారు, రాక్షసులు భగవంతుడి దగ్గరికి వెళ్ళారు. చిన్న వయసు వారు పాటించారు, ప్రహ్లాద్ మహారాజు వారందరూ కూడా వారు భగవంతుడి దగ్గరికి చేరుకున్నారు. ముసలి వయసులోని ముసలి వయసులోని వారు అవలంబించారు, వారు చేరుకున్నారు. గృహస్థాశ్రమం వారు పాటించారు, వారు చేరుకున్నారు. సన్యాసులు పాటించారు, వారు చేరుకున్నారు. ఈ రకంగా ప్రతి ఒక్కరూ కూడా చేరుకోవచ్చు. బట్ ఓన్లీ థింగ్ ఈజ్ సీరియస్ గా తీసుకోవాలి భగవంతుడిని. మనం గురు శిష్య పరంపరలో వచ్చే వారి మాట వినాలి. శ్రవణం అనేది ఉండాలి, మనం సాధన భక్తి అనేది ఉండాలి. అండ్ నెక్స్ట్ దీని గురించి ప్రచారం చేయాలి. ఈ రకంగా చేయగలిస్తే మాత్రం ఖచ్చితంగా ఏ వయసులో వాళ్ళైనా, వారు ఏ కులమైనా సరే కూడా, వారు ఒక కులంకి చెందిన వాళ్ళు అవసరం లేదు, ప్రతి ఒక్క కులం వారు కూడా చేరుకోగలరు. వారి అసలు యాక్చువల్గా చెప్పాలంటే వారి కులం అనేది డిఫైన్ అవ్వబడదు. వారందరూ కూడా ఎవరైతే కృష్ణుడిని కానీ ప్రార్థిస్తారో వారందరూ వైష్ణవులే. అది మనకి చైతన్య మహాప్రభువు చెప్పారు. కృష్ణ నామ జపం చేసేవారు వైష్ణవ కులానికి చెందినవారు. వారు ఏ ఒక్కరికి కూడా అథారిటీ లేదు వాళ్ళని క్వశ్చన్ చేయడానికి, మీరు వైష్ణవులు కాదు అనే దానికి అథారిటీ లేదు వాళ్ళకి. The word paraya is very significant. Parabhakti or spontaneous love of God is the basis of an intimate relationship with the Lord. So, parabhakti. So, భగవంతుడికి కూడా శక్తులు ఉన్నాయి కొన్ని. నూన్య శక్తి, తటస్థ శక్తి, పరాశక్తి అని. అదే రకంగా మనం ఇప్పుడు ఉండేది న్యూన్యమైన భక్తి. మనది అసలు యాక్చువల్గా చెప్పాలంటే భక్తి కూడా కాదు, అది సాధనలోనే ఉన్నాం, భక్తి స్థాయికి రాలేదు. కానీ డివోటీస్ ఎవరైతే పరాభక్తి స్టేజ్ లో ఉంటారో వారిది పరాభక్తి అనేది వాళ్ళని అనన్యమైన భక్తి అని కూడా అంటారు. సో అది హైయెస్ట్ స్టేజ్ ఆఫ్ డివోషన్. అది దిస్ హైయెస్ట్ స్టేజ్ ఆఫ్ రిలేషన్షిప్ విత్ ది లార్డ్ can be attained simply by hearing about him, his name, form, quality, etc. భగవంతుడి గురించి జస్ట్ వింటే చాలు. ఇప్పుడు రుక్మిణీదేవికి ఎలా తెలిసింది కృష్ణుడి గురించి? రుక్మిణీదేవి జీవితంలో ఎప్పుడు చూడలేదు కృష్ణుడిని. కానీ మరి కృష్ణుడినే పెళ్ళాడాలి అనేసి ఏ రకంగా ఫిక్స్ అయిపోయారు ఆవిడ? జస్ట్ కృష్ణుడి గురించి విన్నారు అంతే. ఆవిడ గురువు చెప్పారు. ఎస్, కానీ విన్నారు కదా ఆవిడ, కేవలం విన్నారు. ఆవిడ ఎప్పుడు చూడలేదు కూడా. వింటూనే ఆవిడ ఈ రకంగా తెలుసుకున్నారు. కాబట్టి
వినేదనేది, శ్రవణం అనేది కలియుగంలో ద మోస్ట్ ఇంపార్టెంట్. అంటే ఏదైనా అంటూ ఉన్నదంటే ఈవెన్ భగవద్గీతలో కూడా చెప్తున్నారు. ఏంటి అని అంటే, సో 2 రకాలుగా ఉంటారు భక్తులు. అంటే 2 రకాలుగా జ్ఞానాన్ని సంపాదించుకోవచ్చు. ఒకటి ట్రూ సాంఖ్యయోగము, ఇంకోటి వారు జ్ఞానయోగం, కర్మయోగం. కానీ ఇంకొక టైప్ ఆఫ్ డివోటీస్ ఉన్నారు, ఎవరైతే అంతా కూడా తెలియకపోయినా సరే కూడా స్టిల్ వారంతా కూడా జన్మ, మృత్యు, జరా, వ్యాధి వీటన్నిటిని దాటుకొని భగవంతుని లోకానికి చేరుకుంటారు. వారు కేవలం ఎందువల్ల చేరుకుంటారని అంటే, వారు కేవలం శ్రవణం ద్వారా, శ్రవణం అనేది చేసుకునే దాని వల్ల వారు చేరుకుంటారు. కాబట్టి శ్రవణం అనేది ద మోస్ట్ ఇంపార్టెంట్. అది So the highest stage of relationship with the Lord can be attained simply by hearing about Him from authentic sources like Bhagavad Gita and Srimad Bhagavatam, recited by pure, unalloyed devotees of the Lord. So ఇది కూడా ఎవరి దగ్గర వినాలి అని అంటే, భగవద్గీత, శ్రీమద్ భాగవతం నాలాంటి వాళ్ళ దగ్గర నుంచి కాదు. నాలాంటి వారు జస్ట్ యాజ్ ఎ మ్యాటర్ ఆఫ్ బ్యూటీ ఏదో చెప్తున్నాను, జ్ఞానం లేదు, జ్ఞానం శూన్యం. కాకపోతే ఇది నా రెస్పాన్సిబిలిటీ, నాకు అప్పచెప్పిన రెస్పాన్సిబిలిటీ కాబట్టి చెప్తున్నాను. బట్ యాక్చువల్గా ఇది వినాల్సింది, ఇప్పుడు మీరు అబ్జర్వ్ చేసినట్లయితే భగవద్గీత, శ్రీమద్ భాగవతం ఫస్ట్లో చెప్పిన వాళ్ళు ఎవరు? స్వయం కృష్ణుడు చెప్పారు. సో సూర్య భగవానుడికి చెప్పారు వివస్వాన్ మనుకి చెప్పారు, మను ఇక్ష్వాకుడికి చెప్పారు. ఈ రకంగా నెక్స్ట్ మనకి ఇక్కడ తీసుకున్నట్లయితే అది భగవంతుడు ఈవెన్ ఇతను అనంతశేషుల వారు, అతను చెప్పింది కుమారులకు చెప్పారు. కుమారులు ఎవరికి చెప్పారు? అది సనత్ కుమారులు, పృథు మహారాజ్. పృథు మహారాజ్ కాదు. మనం ఇంతకు ముందే భాగవతంలో విన్నాం కదా. నారదులు కాదు, నేను పేరు సాంఖ్యాయన మహాముని. కరెక్ట్. సాంఖ్యాయన మహాముని కరెక్ట్. సాంఖ్యాయన మహామునికి చెప్పారు. సాంఖ్యాయన మహాముని యొక్క శిష్యులు ఎవరు? పరాశరముని, మైత్రేయ. సో పరాశరముని దాన్ని మళ్ళీ చెప్పారు తన భార్యకి. గర్భంలో నుండే శిశువు కూడా విన్నారు. ఎవరు అతని గర్భంలో ఉన్నది? సుఖదేవ గోస్వామి మహారాజ్. వ్యాస మహర్షి, పరాశరముని వ్యాస మహర్షి చెప్పారు. కరెక్ట్. పరాశరముని వ్యాస మహర్షి చెప్పారు. వ్యాస మహర్షి తన భార్యకి చెప్పారు. అప్పుడు గర్భంలో నుండే సుఖదేవ గోస్వామి మహారాజ్ అదంతా విన్నారు. నాకు ఈ లోకానికే రావాలని లేదు అని అన్నారు. విస్మించుకొని 12 ఏళ్ల దాకా గర్భంలోని ఉండిపోయారు. దాని తర్వాత అతన్ని ఎప్పుడైతే కృష్ణుడు వచ్చి ఆయనకి వాగ్దానం ఇచ్చారో, నీకు మాయ చుట్టుకోదు అని, అప్పుడు బయటకు వచ్చారు. వచ్చి అప్పుడు అతను ఇతనికి పరీక్షిత్ మహారాజుకి అతను చెప్పారు. అలాగే ఇతను మైత్రేయముని అది వినిన తర్వాత విదురుల వారికి చెప్పారు. సో ఈ రకంగా మీరు ఒకవేళ అబ్జర్వ్ చేసినట్లయితే భగవద్గీత గాని, శ్రీమద్ భాగవతం గాని చెప్పేవాళ్ళు గొప్ప గొప్ప వాళ్ళు. ఇలాంటివి వినాలి అని అంటే ఒక ప్రభుపాదుల వారి స్థాయిలోని, లేకపోయినా ఒక జయపతాక్ మహారాజ్ స్థాయి కానీ, లేకపోయిందా ఒక శ్రీవాసాంగన్ ప్రభు, లేక ఒక దాని మినిమం క్వాలిఫికేషన్ ఒక ఫుల్ టైం డివోటీ. అటువంటి వారు చెప్తేనే దానికి అందము, దానికి తెలుసుకునే దానికి మనకి ఒక జ్ఞానం అనేది మనం తెలుసుకోగలం. కానీ ఒక కర్మి చెప్తే దానికి విలువ అనేది లేదు. బట్ యాజ్ అ మ్యాటర్ ఆఫ్ డ్యూటీ నేను చెప్తున్నాను కాబట్టి ప్రార్థన చేసుకుంటున్నాను. నేను యాక్చువల్గా నాకైతే నేను ప్రార్థన చేసుకునేది కూడా అదే చేస్తాను. నాకైతే అథారిటీ లేదు, అంత జ్ఞానము లేదు, అసలు నాకు శక్తి సామర్థ్యం లేదు. మీరే వచ్చి నా చేత చెప్పించాలి. మీరే, నోరు నాదైనప్పటికీ కూడా పదాలంతా కూడా మీవే రావాలి స్వామి అన్నట్టుగా నేను ప్రార్థించిన దానివల్ల వచ్చే ప్రతి ఒక్క పదము కూడా అతని నోటి నుంచి, అతని ద్వారా వచ్చినట్టే, గురువు గారిది.
అందుకోసమే ప్రతి స్పీచ్ ముందు చెప్తాను, ఈరోజు నా గురువు గారు అని జయపతాక్ మహారాజ్ వారు మరియు శ్రీల ప్రభుపాదులు వారు నా చేత ఎంత మేరాన పలికిస్తారో వారు పలికిస్తున్నారు, నేను పలకటం లేదు. కాబట్టి ఈ రకంగా, కాబట్టి ఎవరు చెప్తున్నారు అన్నది కూడా ఇంపార్టెంట్. చెప్పేవారు ఒకవేళ గురు శిష్య పరంపరలో వచ్చిన వాళ్ళు కాకపోతే దాన్ని ఎలా చెప్తారు అని అంటే, అది ఒక పాలు కానీ విషపూరితమైన సర్పం దాన్ని ఎంగిల్ చేసినట్టుగా. అటువంటి పాలు తన ఉలికినే కోల్పోతుంది, అదంతా కూడా విషం అయిపోతుంది. కాబట్టి భగవద్గీత శ్రీమద్ భాగవతం వినాలి అని అంటే కేవలం భక్తుల ద్వారా చెప్పబడి ఉండాలి, అది ఇతరుల ద్వారా కాదు. ఇతరుల ద్వారా చెప్పబడింది అది సరైన విలువ ఉండదు దానికి. కాబట్టి స్పెసిఫిక్ గా ఇక్కడ చెప్పారు, ది హైయెస్ట్ స్టేజ్ ఆఫ్ రిలేషన్షిప్ విత్ ద లార్డ్ కెన్ బి అటైన్డ్ బై సింప్లీ బై హియరింగ్ అబౌట్ హిమ్, హిస్ నేమ్, form, quality, etc. from authentic sources like Bhagavad Gita and Srimad Bhagavatam. Authentic sources. మనం ఇష్టం వచ్చిన పురాణాలు ఏదో అంటే పురాణాలు అంటారు, కానీ పురాణాలు కూడా కాదు. ఇప్పుడు కొంతమంది అంటారు సాయి సచ్చరిత్ర, అదేమి ఆథెంటిక్ కానే కాదు. అది అసలు ఎవరు చెప్పారు? దాన్ని ఎవరు రాశారు? వేదవ్యాసుల వారు రాశారా? కాదు. మరి అలాంటప్పుడు ఎందుకు? సో భగవద్గీత అండ్ శ్రీమద్ భాగవతం అటువంటివి మాత్రమే ఆథెంటిక్. అది కూడా రిసైట్ చేసే వాళ్ళు ఎవరు చేయాలి అని అంటే, రిసైటెడ్ బై ప్యూర్ అనలాయిడ్ డివోటీస్ ఆఫ్ ద లార్డ్, వారి ద్వారా మాత్రమే అది చెప్పబడి ఉండాలి. అప్పుడు దాన్ని విన్న వాళ్ళకి ఏంటి అని అంటే, ఇమ్మీడియట్ గా వాళ్ళకి వాళ్ళలోని భగవంతుడి పట్ల ప్రేమ భావం అనేది జాగృతం అయిపోతుంది. సో ఒక్కసారి ఆ ప్రేమ భావం భగవంతుడి పట్ల జాగృతం అయిపోయింది అని అంటే, భగవంతుడిని ప్రేమపూర్వకంగా జపిస్తారు, ప్రేమపూర్వకంగా పిలుస్తారు. ప్రేమపూర్వకంగా ఒక్కసారి భగవంతుడిని పిలిస్తే భగవంతుడు పరిగెత్తుకుంటూ వచ్చేస్తారు. ప్రూఫ్ ఏమైనా ఉందా? ఒక్కసారి ప్రేమపూర్వకంగా పిలిస్తే వెంటనే వచ్చేస్తారని ఉన్నది ఏమైనా ప్రూఫ్? గజేంద్ర మోక్షం. ద్రౌపదీదేవి, గజేంద్రుడు, ఇంకా ఇంకేమైనా ఉన్నాయా? ప్రహ్లాద్ మహారాజ్. ఎస్. సో భగవంతుడిని పిలవగానే భక్తి పూర్వకంగా పిలిస్తే చాలు, భగవంతుడు పరిగెత్తుకుంటూ వచ్చేస్తారు. వారి హృదయం ఒకసారి భగవంతుడు వచ్చారని అంటే భగవంతుడిని తీసేది కష్టమే. ఇంకా త్రిభంగాకారం, అతను లోపల హృదయం లోపల దూరేది చాలా కష్టం. ఒక వంకర టింకరగా ఉండే ఒక కర్రని బాటిల్ లోపల దూర్చాలంటే కష్టం. ఒకసారి దూర్చిన తర్వాత ఆ కర్రను బయటకు తీయాలని ప్రయత్నించండి, లోపలికి వెళ్ళిపోయింది ఆ కర్ర బాటిల్ లోపలికి. ఇప్పుడు దాన్ని తీసేదానికి ప్రయత్నించండి, అసంభవం. ఆ బాటిల్ కాల్చేది కానీ అది రాదు కర్ర బయటకు. అదే రకంగా ఒకసారి ఆ త్రిభంగాకారంలో ఉండే భగవంతుడు మన హృదయం లోపలికి ఎంటర్ అవ్వడం కష్టం. ఒక్కసారి మీరు లోపలికి హృదయం లోపలికి పెట్టేసుకున్నారంటే భగవంతుడే బయటికి రారు, అతనే బంధించేసుకుంటారు. మనం ఎంత ప్రయత్నించినా బయటికి వెళ్ళరు ఇంకా భగవంతుడు. చూడండి, ప్రయత్నించి చూడండి. జపం చేస్తున్న వాళ్ళు 16 మాలలు 32 మాలలు ఆ రకంగా రోజుకి చేస్తున్న వాళ్ళు, నేను మానేస్తాను ఈ రోజు నుంచి జపం, టీవీ చూడడం స్టార్ట్ చేస్తాను అనుకోండి. ఒకసారి ఒక్కొక్క ఛానల్ మారుస్తూ ఉంటే మీకు భగవద్గీత శ్లోకాలే వినిపిస్తూ ఉంటాయి. ఆ టీవీలో ఏం చెప్తున్నారు అదేం వినిపిస్తుంది. మీ వల్ల కాదు, సింప్లీ కాదు. ఇది ఓపెన్ ఛాలెంజ్. నా నుంచి వచ్చింది కాదు, భగవంతుడి నుంచి వచ్చింది. ఎవరు భగవంతుడు ఒకసారి జపం చేసుకొని భగవంతుడిని తన వారుగా మార్చుకున్నాక మనం విడిచిపెట్టాలనుకున్నా సరే కూడా భగవంతుడు విడిచిపెట్టాడు. మామూలుగా మీరు అబ్జర్వ్ చేయండి, రోడ్డు దాటేటప్పుడు మీరు మీ పిల్లలు, చిన్నపిల్లలు ఎవరైనా వెళ్తున్నారంటే, చిన్నపిల్లలు కాకపోయినా పెద్దవాళ్ళు అయినా సరే కూడా సర్వసాధారణంగా పిల్లలు తల్లిదండ్రులు చేతులు పట్టుకుంటే విడిచిపెట్టేసుకుంటారు తల్లిదండ్రులు. నువ్వు నా చేయి పట్టుకోవద్దు, నేనే నీ చేయి పట్టుకుంటాను. ఎందుకు? పిల్లలు బై ఛాన్స్ వదిలేసే అవకాశం ఉంది రోడ్డు మధ్యలో, వాళ్ళకి ఏమైనా అయిపోతుందో ఏమో అనేసి వద్దు, నువ్వు నా చేయి పట్టుకోవద్దు, నేనే నీ చేయి పట్టుకుంటాను. ఎందుకు? నువ్వు వదలాలని ప్రయత్నించినా నేను నిన్ను వదలను కదా, కాబట్టి నేను నిన్ను ఏమీ కానివ్వను, అది నా ప్రామిస్. అదే రకంగా భగవంతుడిని
మనం ఒకసారి చేయబట్టుకోవాలి. మన భక్తి స్ట్రాంగ్ అయ్యేంత దాకా భగవంతుడి చేతుల పాదాలని మనం పట్టుకోవాలి. మనం భగవంతుడి పాదాలు మనం పట్టుకున్నంత దాకా ధర్మో రక్షతి రక్షిత. మన భక్తి జస్ట్ పెంపొందించేంత దాకా పట్టుకోవాలి. ఆ భక్తిలత బీజం భగవంతునికి పాదాలు చుట్టుకునేంత దాకా దాన్ని పోషించాలి. ఒక్కసారి భగవంతుడి పాదాలకు అది చుట్టుకోపోయినాక భగవంతుడు మనల్ని వదలాలనేసి మనం ప్రాధేయపడినా సరే కూడా భగవంతుడు వదలరు. మనల్ని ఎత్తుకొని లాక్కొని వెళ్ళిపోతారు. ఎక్కడికి? యద్గత్వ నని వర్తంతే ధామ పరమమ్మ. ఊరికనే అడ్వర్టైజ్మెంట్ చేయలేదు భగవంతుడు, అక్కడికి తీసుకెళ్దాం అనే ఉద్దేశంతో చేశారు. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యః